వ్యూయర్స్, నేను మీ రమ్య కృష్ణ. ఈరోజు మనం ఎంతో టేస్టీగా అండ్ సింపుల్గా ఉండే వెజ్ పులావ్ ఎలా తయారు చేసుకోవాలో తెలుసుకుందాం. తయారీకి కావాల్సిన పదార్థాలు: పనీర్ 100 grams, క్యారెట్ 1, పొటాటో 1, బీన్స్, ఉల్లిపాయ, గ్రీన్ పీస్, ఉప్పు రుచికి సరిపడినంత, నెయ్యి 2 టీ స్పూన్లు, బటర్, లెమన్ జ్యూస్. దాల్చిన చెక్క 2, జాపత్రి, జీలకర్ర 2 టీ స్పూన్లు, మిరియాలు 1 టీ స్పూన్, లవంగాలు 8, యాలకులు 2, ఎండుమిరపకాయలు 2, బిర్యానీ ఆకు 3. బాస్మతి రైస్ 1.5 కప్ తీసుకున్నాను. దీన్ని బాగా కడిగి పక్కన పెట్టుకోవాలి. బాస్మతి రైస్ బదులు మామూలు రైస్ కూడా వాడుకోవచ్చు. ముందుగా ఒక పెద్ద పాత్రలో బటర్, నెయ్యి వేసి అవి బాగా వేడెక్కాక ముందుగా చెప్పిన మసాలాలు కూడా వేసి బాగా వేయించుకోవాలి. ఇవి బాగా వేగాక ఉల్లిపాయల ముక్కలు కూడా వేసి కలుపుకోవాలి. ఇలా వేగుతున్నప్పుడు ఒక సైడ్కి పనీర్ని కూడా వేసి గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఇప్పుడు వీటిని పక్కకు తీసుకోవాలి. తర్వాత క్యారెట్, పొటాటో, బీన్స్ అలాగే గ్రీన్ పీస్ వేసి పచ్చివాసన పోయేంత వరకు వేయించుకోవాలి. బాగా వేగాక కడిగి పెట్టుకున్న రైస్ను కూడా వేసుకొని ఒక 2 నిమిషాల పాటు కలుపుకోవాలి. తర్వాత ముందుగా ఫ్రై చేసుకున్న పనీర్ పీస్ని కూడా వేసి బాగా కలుపుకోవాలి. ఎప్పుడు మనం రైస్కి డబుల్ వాటర్ వేసుకుంటాం కదా, ఇక్కడ 1.5 కప్ రైస్కి 3 కప్స్ కన్నా కొంచెం తగ్గించి వేసుకోవాలి. తర్వాత రుచికి సరిపడినంత ఉప్పు అలాగే నిమ్మరసం కూడా వేసి బాగా కలుపుకోవాలి. ఇప్పుడు మూత పెట్టుకొని ఒక 15 నిమిషాల పాటు మీడియం టు లో ఫ్లేమ్లో పెట్టి ఉడికించుకోవాలి. పదిహేను నిమిషాల తర్వాత ఇలా నైఫ్ పెట్టి రైస్ ఉడికిందో లేదో చెక్ చేసుకుని సర్వింగ్ ప్లేట్లోకి తీసుకుని సర్వ్ చేసుకోవాలి. ఎంతో టేస్టీగా ఉండే వెజ్ పులావ్ రెడీ. ఈ రెసిపీని మీరు తప్పకుండా ట్రై చేసి మీ ఎక్స్పీరియన్స్ నా కమెంట్ సెక్షన్లో తెలియజేయండి. మరిన్ని వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయండి.